지금 이제 3일차 투어를 시작했고요. 이제 오늘 그 모든 일정을 마치고 복귀합니다. 저희는 지금 불령계곡 쪽으로 가고 있습니다. 불령계곡은 저도 사실은 가본 적은 없고요. 한번 지나치기만 했었죠. 일정이 시간이 안 맞아가지고. 산세가 참 아름답네요. 하늘은 완전 가을 하늘. 푸른 하늘에 뭉게구름 떠있고. 지금은 김삿갓 계곡으로 가고 있습니다. 이쪽도 이 가는 길이 커브가 많죠. 제가 지금 카메라를 켜다가 동료들하고 거리가 좀 떨어졌습니다. 그래서 빨리 가서 따라 붙겠습니다.
단풍이 지면 여기서 라이딩하기가 재밌겠네요. 울긋불긋하니 단풍들 사이로 오토바이 타고 이렇게 라이딩하는 기분이 최고일 것 같습니다.